아, 나는 그러면, 나 오늘 정국이랑 같이 할게. 안 나잖아. 아, 근데 칫솔 다 갖고 왔냐? 여기 있을걸? 아, 있어? 있겠지? 일단 이제 뭐 하냐? 그러면 정국이 코 곤다이? 자, 짐 풀자. 정국이 장난해야지. 근데 나 정국이 코 뭔가 그, 아, 야, 요즘 정국이가 나보다 세. 내성이 생겼어, 정국이 코는. 정국 요새 세. 아! 이렇게 아! 아! 정국이 코 올 때 입에서 이거 안 돼요? 이거 안 돼요? 이게 설명서가 없네. 아, 남준이 진짜 많이 괜찮아졌어. 해보고 싶은데, 그죠? 남정이 와 화난다 정국이 내가 그 정도라고? 너가 요즘 심해졌긴 했더라. 너 요즘 시동도 걸었는데 아씨. 코골이에 이렇게 웃어버리네. 그냥 소리 지르는 거에 웃는 거지